หลวงตาครับ หลวงตาปาง บทที่หลวงตาสวดเป็นประจำนี่คือบทโบราณ เป็นไอ้บทพระคาถาดอกไม้บูชาพระครับ บูชาพระ ครับ แล้วก็บทไอ้อัคคยาต 12 หมื่นนี่ บทความมันเป็นยังไงครับ ขอเมตตาหลวงตาคร่าวๆ ให้เนี่ย อัคคยาต 12 หมื่น มันเฮียนบ่ได้ครับ โอ้ มันเฮียนได้แต่หมู่นี้ รวมแก่ โอ้ บทไอ้อัคคยาต 12 หมื่นนี่ มันแก่โพด บ่สามารถถ่ายทอดให้ผู้อื่นได้ มันแก่ เพราะว่าได้เรียนอันนี้ ได้เรียนวิชานี้ไปแล้ว ต้องบวชอย่างเดียว บวชแล้วก็ห้ามสึก อ้าว แต่ถ้าเกิดสวดให้ผู้อื่นฟังได้บ่ครับ บ่ บวช โอ้ บทนี้ก็สวดให้ผู้อื่นฟังบ่ได้คือกัน โอ้ คำบูชาดอกไม้ มันอันนั้นได้อยู่ดอก โอ้ ถ้าเป็นคาถาบูชาดอกไม้ได้อยู่ เอ๊ะ แต่ถ้าเป็นบทไอ้อัคคยาต 12 หมื่นนี่บ่ได้ บ่ โอ้ แม้แต่กับฟังก็บ่สมควรเปิดเผย โอ้ อันนี้คือเป็นคาถาที่หลวงตาปางนี่ปลุกเสก ปลุกเสกในวัตถุมงคลของหลวงตาปาง การปลุกเสกนี่มันมีอันนั้นก็มีอัน เฮาก็สวดของพระเจ้า 28 พระองค์แล้วกัน โอ้ 28 พระองค์แล้ว วันนั้นเฮาก็ยังสวดต่อไป ครับผม มันเป็นของโบราณ โยนเฮ็ดทำนี่มันก็ศักดิ์สิทธิ์ที่หลวงพ่อเพิ่นว่า มึงจะไปถิ่มเด้อ บทอัคคยาต 12 หมื่นนี่ คาถานี่หลวงตาปางได้มาจากผู้ใดครับ ผู้ใดเป็นคนสอนวิชานี้ให้ครับ นะ เอาออกจากเพิ่นนั่นละ เอา เพิ่นเขียนแล้วเพิ่นบ่ให้สวดเพิ่นดอก เพิ่นก็เอาไว้ใต้ อันใต้หม่องนอนเพิ่น หลวงปู่ทองทิพย์ติครับ เอาวางไว้ เอ้ย เขียนไว้ บันทึกไว้ บันทึกไว้เอิ้นดอก มื้อนั้นก็ได้ เอ๊ะ กดบ่อนเฮานะ อันตัว อันนะ เหลี่ยมของเพิ่นอยากให้เฮาเอาอันดอก โอ้ คือเขาเรียกว่า เปิดเผยดิ เขาเรียกว่า ไอ้ ให้กุศโลบาย ให้ไปเอาวิชา โดยที่เพิ่นบ่บอกตรงๆ แต่ว่าให้ไปเอาอยู่หมู่หม่องนั้นหม่องนี้ ปกติก็บ่เคยให้ไปเฮ็ดความสะอาดอยู่แถวนั้น โอ้ พอหลวงตาปางไปเห็นคาถาอัคคยาต 12 หมื่นของหลวงปู่ทองทิพย์ ก็เลยได้ศึกษาเรียนมาตั้งแต่นั้นเลย ใช้เวลาเรียนโดนบ่ครับ โอ้ย ก็โดนแล้วครับ ตอนนี้บ่ใครว่าดอก เพราะอิหยังครับ เหตุผลที่บ่ค่อยสวดบทนี้ บ่ค่อยสวดเนี่ย มันอันนั้น มันบ่เรียนมันขัด อันนี้เรียนก็จั่งเอาน่ะ บ่เรียนก็บ่เอา แล้วบทอันนี้มันดีจั่งใดครับ บทพระคาถาอัคคยาต 12 หมื่น โอ้ย มันก็ดีที่อยู่นี่ มันรวมเบิดเพิ่นเถาะ โอ้ บ่แม่นมันบ่รวมเด้ มันรวมเบิด โอ้ ทั้งขุด ทั้งขุด ทั้งอัด ทั้งยัด แม่นหมด โอ้ ครอบคลุมทุกอย่าง ครอบคลุมทุกอย่าง ครับ โอ้ งั้นขอเมตตาหลวงตาปางสักรอบเลยครับ พระคาถาบูชาดอกไม้อะ ท่องยังไงครับ อันนี้ที่เปิดเผยได้ ธรรมบูชา สังฆบูชาเนี่ยนะ อิฏฐาคารวตา อัปปมาคารวตา นะกัง โมวัง พุทธัง อยู่หลัง ธัมมัง อยู่หน้า ผู้ข้าอยู่กลาง คาถาองค์ไหว้ 84,000 พระธรรมขันธ์ 500 ยอด ผู้ข้าจะบอก 8,000 พระธรรมขันธ์ในคัมภีร์พระไตรเลิศแล้ว ข้าชมแล้ว แจ่วแจ้งมโนธรรม จงเสด็จมาหาผู้ข้าเถิด คุณจึงบ่ละคุณพระบ่ไร้ อาอุนั้นเป็นกงใจพุทธมาโจเขานะใส่โมโขอุกุกุมะมะ นี่เพิ่นให้ เพิ่นเขียนให้ โอ้ อันนี้คือเขาเรียกคาถาบูชาดอกไม้ บูชาดอกไม้ โอ้ อันนี้คือบทเริ่มต้นแค่นั้นเอง หลังจากนั้นถ้าจิตปลุกเสกพระก็จิตใช้บท บทอื่นไป บทอื่นๆ เสริมพระเจ้า 28 พระองค์แน่ แล้วก็บทสำคัญของหลวงตาปางก็คืออัคคยาต 12 หมื่น โอ้ แต่ว่าคาถานี่เปิดเผยบ่ได้ เพราะว่ามันเป็นขั้นสูงแล้วก็ มันเป็นคาถาขั้นสูง ขั้นสูง คาถาที่ บ่แม่นขั้นต่ำเด้ โอ้ บ่ได้เอามาสวดได้พร่ำเพรื่อ หรือว่ามาเว้าสู่กันได้ง่ายๆ ถ้าคนสิเรียนแท้ๆ วิชานี้ก็คือต้องบวชอย่างเดียว บวชแล้วก็สึกบ่ได้อีก โอ้ ต้องตายคาผ้าเหลือง ตายคา ครับ เพราะว่าบ่มีคนมาสืบทอดวิชาตัวนี้ได้ เออ ครับ ตอนนี้หลวงตาปางขอถามเป็นความรู้ครับ วัตถุมงคลของหลวงตาปางที่สร้างขึ้นมานี่ รุ่นพระศรีอริยเมตไตรยนั่งเหนือกวางทองนะครับ มวลสารนี่ก็ถือว่าสุดยอด ถือว่าลูกหลานมันหามานะครับ กับหลวงตาปางเอามวลสารต่างๆ ให้ บ่ว่าจะเป็นมวลสารของหลวงปู่ทองทิพย์จากรุ่นนั้นรุ่นนี้ หรือมวลสารสารพัดอย่างที่ลูกหลานมันหามาไว้ให้ แล้วก็มันมีอีกตัวหนึ่งที่ญาติโยมเขาอยากรู้คือ มันสิมีมวลสารพิเศษของหลวงตาปางเนี่ย อันนั้นเปิดเผยได้บ่ครับ ใช่ มวลสารที่หลวงตาปางเอาใส่ในวัตถุมงคลรุ่นพระศรีอริยเมตไตรยนั่งเหนือกวางทองนะ โอ้ย มันก็มีตั้งแต่ใบใหญ่ โอ้ ที่หลวงตาปางเอาให้เป็นกรณีพิเศษ เสริมเข้าไป เสริมเข้าไป ใบใหญ่ๆ เนี่ย บ่ได้เอาลำต้นมัน เอาใบ บดใบใส่เลย ครับ ทีนี้มันมีมวลสารตัวใดครับ อันนี้ถ้าเปิดเผยได้ก็ขอเมตตาหลวงตา มันมวลสารตัวใดครับที่มีพลังในงานในการไปขับสารพิษในร่างกาย ดูดสารพิษ ต้านนิวเคลียร์ ต้านอาวุธปืนระเบิดต่างๆ ได้ครับ อันนี้มันเป็นนั่นจ้ะ มันเสีย เอาอันกระจายเชื้อ กระจายเชื้อก็ใช้ได้อยู่นั่น มันเป็นจั่งใดครับ มันเป็นพืชติครับ มันเป็นพืช โอ้ ขนาดเอาให้หมากินนี่ยังบ่แตกเลย โอ้ กระจายเชื้อ แต่ว่ามันยังบ่เป็นปอบเป็นหยังดอก โอ้ เดี๋ยว เขาเอิ้นว่าอีหยังก็ครับ ขออีกเทื่อนะ ชื่ออีหยังก็ กระจายเชื้อ กระจายเครือ โอ้ ผมก็บ่แม่นคนลาวโดยกำเนิด ก็เลยอาจจะบ่ค่อยเข้าใจภาษาลาวบางอย่าง แต่ก็พูดได้ คุยได้ ฟังได้ ครับ อันนั้นแหละครับ อันขอต้องแก้แล้วล่ะ โอ้ อันนี้คือมวลสารลับที่เคยเอามาผสมในมวลสารรุ่นนี้ มื้อนั้นก็เป็นคาถา ฐานิยมก็มีเท่านี้กันเท่านั้น โอ้ แล้วก็เป็นว่านเกี่ยวกับมหานิยมก็ใส่ในวัตถุมงคลรุ่นนี้นำ แต่ว่ามวลสารเอามาผสมต่างๆ ของครูบาอาจารย์นับร้อยชนิด กับมวลสารที่หลวงตาปางเว้าถึงเมื่อกี้นี่ ที่บรรจุอยู่ในรุ่นพระศรีอริยเมตไตรยนั่งเหนือกวางทองนี่ แล้วก็ที่สำคัญคือการปลุกเสกด้วยพระคาถานำบ่ครับ ก็ปลุกเสกเนี่ย โอ้ ปลุกเสกก็เอาพระเจ้า 28 พระองค์แหละ โอ้ แล้วก็ นับถือของพระเจ้ากับพระเจ้าห้าพระองค์ โอ้ ครับ แจมกัน แล้วไอ้คาถาอัคคญาตได้สวดใส่บ่ครับ บ่ได้สวดใส่ สวดใส่ตอนนี้ละ ตัวตนมันนี่ละ อันจมให้ฟังอยู่อันต่อไป โอ้ ครับ ตอนนี้ใส่หลวงพ่อเพิ่นเขียนให้นี่ เออ ครับผม เพิ่นเขียนให้ โอ้ย สวดดูๆ ปืนยิงบ่แตกมันนี่ มันบอกเหมือนกัน เออ ครับ แต่นี่มันเหตุผลที่มันไปขับสารพิษในร่างกาย หรือว่าขับคุณไสยออกตามผิวหนัง ตามปาก ตามทวารทั้งเก้านี่ มันเป็นด้วยพลังงานตัวไหนครับ ถึงไป เออ อันนี้มันเป็นด้วยพลังงานอันขอต้องแก้ โอ้ เป็นพลังงานของว่านตัวนี้ ว่านตัวนี้ โอ้ แต่ ขอต้องแก้ แต่ว่ามันมาขลังขึ้นมา จะเสริมด้วยพลังวิทยาคม ไอ้คาถาอาคม หรือว่าบทสวดมนต์นำ เสริมเข้าไป เสริมเข้าไป โอ้ หลวงตาปางก็ปลุกเสกวาระละ 2 ชั่วโมง ตลอด 90 มื้อ คือ 3 เดือน ปลุกเสกแบบคักเลย รุ่นนี้ โอ้ พระศรีอริยเมตไตรย ได้ข่าวว่าตอนทำพิธีหลอมพระเผาแบบโบราณนะครับ มันมีคนถ่ายรูปมาแล้วมันมีแสงจากท้องฟ้าลงมานี่ อันนี้มันเป็นแสงอะไรครับ อย่างของพวกเทวดาเขามานิยมชมพู โอ้ ตอนนั้นหลวงตาปางเห็นบ่ บ่เห็นดอกผู้สวด โอ้ อันนี้คือจิตอยู่กับสมาธิ ตอนนั้นอยู่ แต่ว่าบางคนก็ถ่ายรูปบนท้องฟ้าเด้ล่ะ ท้องฟ้าก็เป็นแดงๆ ขึ้นมาเด้ แต่ดวงจันทร์ออกแดงๆ นะ กับสว่างในเวลาเดียวกันน่ะ สลับกันไปน่ะ ก็เป็นปรากฏการณ์แปลกๆ อยู่เด้ ก็คือคล้ายๆ กันกับของมันทอดกฐิน ทอดกฐินก็ตั้งกล้องได้พระจันทร์เลย ครับ เออ แล้วก็มีแสงอย่างมันไปวนอยู่ขอบพระจันทร์เลย เออ อัศจรรย์เนาะ ก็แสดงว่าเทวดาเข้ามาสมพร ตอนนี้ส่วนเหรียญของพระศรีอริยเมตไตรยรุ่นนี้ของหลวงตาปางที่สร้างขึ้นมานี่ มันที่ว่ามีอานุภาพกันสตาวุธ กันนิวเคลียร์ กันระเบิด ก็คือเป็นเพชรลีกอะ ก็คือป้องกันสิ่งเหล่านี้ ส่วนเมตตาก็ถือว่าก็เป็นของ ล้ำเลิศสูง เพราะว่ามันสร้างด้วยมวลสารหลายๆ อย่าง แล้วก็มวลสารลับที่หลวงตาเว้าไปแล้ว แล้วก็การปลุกเสกอีก แล้วก็ที่สำคัญคือ เทวดาเข้ามาร่วมปลุกเสกนำบ่ครับ เทวดา มันมีแต่แสง แสง โอ้ ลูกเห็นแต่ว่ามีแสง แล้วก็พระรุ่นนี้ก่อนนั้นก็มีหลวงปู่ขาวพุทธรักขิโต วัดกุดคำวิปัสสนา วัดคุณคำวิปัสสนา อำเภอกุดบาก สกล ก็ปลุกเสกนำ เอาไปพุ้นละก่อน โอ้ มันจั่งเอามานี่ โอ้ หลวงตาค่อยมาปลุกเสกเดียวอีก 3 เดือน 3 เดือนกับมื้อละ 2 ชั่วโมง ปลุกเสกอยู่นั่น แต่นี่มันมีหลวงปู่ทองทิพย์ได้มาเห็นบ่ครับ ได้เนอะ ได้เห็นกายทิพย์หลวงปู่ทองทิพย์ในโลก ในเทวโลก เพิ่นมาปรากฏกายเห็นบ่ครับ ว่ามาบอกเกี่ยวกับวัตถุมงคลรุ่นนี้บ่ บ่ เพิ่นมีแต่มาสั่งสอน โอ้ สั่งสอนว่าไงครับ สอนว่าอยู่นำมัน เลี้ยงนำข้างเพิ่นดอก อันนี้เป็นปัญหาธรรมของเพิ่น โอ้ โอ้ เพิ่นบอกเป็นปริศนาธรรม แต่วัตถุมงคลรุ่นนี้ ดวงจิตหลวงปู่ทองทิพย์ เราได้มาอธิษฐานจิตสมพรนำบ่ครับ บ่ ไม่ หรือมีได้พวกเทวดามาร่วมงาน เทวดาเขามาร่วมงาน เอ้า แล้วหลวงปู่ทองทิพย์บ่ได้นิมนต์เชิญดวงจิตเพิ่นมาปลุกเสกนำติครับ บ่ เอ้า คือเห็นหลวงตาเว้าถึงอยู่ตอนมื้อสุดท้ายเพิ่นมา ตอนที่ปลุกเสกมื้อสุดท้ายเพิ่นมาปรากฏให้เห็นอยู่ติครับ มาปรากฏอยู่ ลงมาจากอันดุสิตพุ้น โอ้ แต่เหตุการณ์มันเป็นไงครับ ตอนนั้นเวลาประมาณจักทุ่ม หลวงตาปางจำได้บ่ เล่า ตี 1 ตี 2 นั่นน่ะ โอ้ มื้อคืนปลุกเสก พระศรีอริยเมตไตรนั่งเหนือกวางทองนี่ มื้อสุดท้าย ก็เลยเห็นนิมิต หลวงปู่ทองทิพย์ลงมาจากสวรรค์ชั้นดุสิต เพิ่นลงมาแล้วเพิ่นมาปรากฏกายแบบใดครับให้เห็น ไม่ ก็มานั่งอยู่เทิงหัวหล่นน่ะ โอ้ ครับ นั่งอยู่เตียงนี่เด้ครับ เตียงที่เขานั่งอยู่นี่ นั่งอยู่เตียงนี่ โอ้ เพิ่นมาบอกอิหยังไว้นะครับ มื้อนั้น โอ้ย เพิ่นมาบอกว่าอยู่ตามเลี้ยงตามข้าง เพิ่นบอกว่าอย่าง คืออยู่คนเดียวให้รักษาจิตรักษาใจไป เพราะหลวงตาก็อยู่รูปเดียว ครับ แต่นี่เพิ่นบอกบ่ว่า เพิ่นถามบ่ว่าสร้างอีหยัง เฮ็ดอีหยัง เพิ่นถามบ่ครับ บ่ เพิ่นบ่ถามดอก แต่เพิ่นรู้อยู่บ่ รู้ รู้อยู่ เพิ่นหั้นมาไข เพิ่นก็บ่ได้ว่าหยัง บ่ แต่ว่าเพิ่นก็มีได้อนุโมทนานำ มีเท่านั้นล่ะ โอ้ เฮ็ดพระพุทธรูปอยู่บ้านบุงข่า มันก็มีแต่อันนั้น เพิ่นก็ไปนั่งให้คราวหนึ่งเพิ่นไปก็หนีเลย หรือว่าสิพอมีนิมิตบ่ครับว่าเพิ่นแอบ หรือว่าเพิ่นมาแบบโดยที่บ่ได้บอกหลวงตาปางมาอธิษฐานจิตกับวัตถุมงคลรุ่นนี้ให้ เพิ่นบอกบ่ บ่ ถ้าเฮาเฮ็ดเอานั่นล่ะ โอ้ ตัวเหนือโลกแล้ว เพิ่นบอกว่าซั่นโลด โอ้ เพิ่นก็ว่าบางทีแล้วก็ ว่าจั่งซี้แล้ว ก็บ่จำเป็น ไปมันก็ ก็คือบ่จำเป็นต้องให้ผู้อื่นปลุกเสกแล้ว บ่จำเป็นต้องให้เพิ่นมาปลุกเสกซอยแล้ว โอ้ แต่ว่ามื้อสุดท้ายในการปลุกเสกอยู่นี่ก็คือ เพิ่นแค่มาปรากฏ แล้วก็แสดงนิมิตธรรมบางอย่างให้เห็น ครับผม นี่คือเป็นเรื่องราวของพระศรีอริยเมตไตร ตอนนี้บทที่หลวงตาปางสวดทุกมื้อ มื้อละ 2 ชั่วโมง 2 ชั่วโมงตลอด 90 มื้อนี่ เป็นบทเดียวตลอดบ่ครับ บทเดียวนี่ล่ะ โอ้ บท มื้อนี้กับบทนี้ มื้อหลังก็คือบทนี้ซ้ำกันอยู่ทุกมื้อ เอารวดเลย โอ้ ก็สวดคือบทนั้นบทนี้มาเสริมเสร็จ ก็คือหลายๆ บทนั่นแหละ แต่ในละมื้อคือ 2 ชั่วโมงเสร็จ พอวันถัดไปก็คือเอาบทเหล่านี้มาสวดอีก โอ้ อัดพลังพุทธคุณอย่างเดียวเลย ตลอด ตลอดนี่ 90 มื้อเต็มๆ มันก็เลยมีอานุภาพ ขับสารพิษในร่างกาย ขับคุณไสย เป็นหยังมันคือขับคุณไสยออกได้ครับ ถ้าถามเป็นความรู้อีกอะ เดี๋ยวหลวงตาแค่ห้อยซื่อๆ เนี่ย เอาห้อยติดตัวเนี่ย แต่หลวงตาบอกว่าถ้าเกิดถ้าได้แล้ว ได้ไปแล้ว เอาไปห้อย แต่ว่าให้เจาะฮูแน่ก็ดี ให้พลังงานมันออกมา คำถามของผมคือ เป็นหยังพระหลวงตาปางนี่ รุ่นพระศรีอริยเมตไตรนี่ ถึงมีพลังงานไปขับ ขับพวกสัตว์ พวกไอ้ ตัวหว่าน ไอ้พวกคุณไสยได้ ตัวหว่าน โอ้ เป็นพวกหว่าน ขอต้องแจ้งนะ โอ้ ไปขับเองโดยธรรมชาติของมันเลย โอ้ย นี่ก็มีเขาเจ้าศูนย์ก็ก้นหม้อฝน ฝนนี่คนกินเนาะ โอ้ มันหายาก มันบ่ค่อยมี โอ้ อันนี้คือเป็นสูตรลับ เป็นว่านลับชนิดหนึ่งที่หลวงตาเอามาสร้าง เอามาใช้ในองค์พระนี่ ก็เลยเกิดเป็นพลังงานขับพวกสารพิษ พวกมนต์ดำต่างๆ ออกในร่างกาย พวกมนต์ดำเนี่ยโอ้ย หาปัวโลด โอ้ พวกลมเพลลมพัด บางทีคนก็บ่รู้ดอกว่า ไปโดนคุณไสย หรือว่าไปอิหยังต่างๆ ขึ้นมานี่ ห้อยแค่องค์นี้องค์เดียวก็เอาอยู่เลยติครับ เอาอยู่เลย บ่ต้องไปเฮ็ดอิหยังยากเลย บ่ มันขับพิษของมันออกเองเลย ขับพิษ ครับ ของมัน มันออกเอง คุณไสย คุณหยัง คุณอันนั้น นั่น เห็นน้องโอโม่ มันเว้าให้ฟัง บางคนก็ขับออกทางทวาร ทางหู เอ้ย ทางปาก ทางขับถ่ายก็มี บางคนก็เป็นเส้นผม บางคนก็เป็นอิหยังอะ เป็นหนังควายออกมา บางคนก็เป็นตะปูออกมา มันออกมาได้อีหลีติครับ มันออกมาได้ ว่าเฮาบ่เบียดดอก เวลาเฮานอนหลับ เฮาเลียวเบิ่งเลย มันอยู่ทางข้างเลย อันไหนอยู่ข้างๆ ครับ คุณไสยเขาใส่มานั่นล่ะ โอ้ มันบ่ เพิ่นใส่มาแบบใดครับ ไม่ครับ นี่เขาดีดมาเลยที่นั่น โอ้ ส่งใส่มา มาใส่หลวงตาปางนี่ติ โอ้ย หรือว่าคุณไสยที่มันอยู่ในองค์ เอ้ย ในพระที่ผู้นั้นผู้นี้โดนขับออกมา มันมาหาตาปางติ คือจั่งใด ผมบ่เข้าใจเลย บ่ มันอันนั้นมันตกไปอันนึง มันขับเนี่ย วันต่อวันนะ มันขับออก ลางเทื่อก็พวกจังหวัดสุรินทร์น่ะมันก็หลาย ครับ ลางเทื่อมันก็แล่นมา แล้วรดน้ำให้แน่เลย ก็รดน้ำให้เขานะ มนต์นี่จริง หากว่าอัวออกรถมันโดน ฝนตัวนี้ล่ะ มันคือน้ำจริง ครับ ใส่ตัวนี้ ครับ มันหายาก อันนี้เอาออกจากอันกระเป๋าหลวงพ่อทองทิพย์คนนี้ โอ้ ว่านอันนี้มาจากของหลวงพ่อทองทิพย์โดยตรงเลย โดยตรงเลย โอ้ ถึงได้ถือว่าเป็นว่านลับ เป็นสูตรลับในการสร้างพระ จึงได้มีอานุภาพในการขับคุณไสยต่างๆ ได้ เอามาเพี้ยน เอาอันเอาไป ไม่รู้อันเดียว มันใกล้สิตาย ใกล้สิเน่าแล้ว ก็เลยเอามาเพี้ยนเอาอัน โอ้ แสดงว่าวัตถุมงคลหลวงตาปางที่สร้างมาก็มีรุ่นนี้รุ่นเดียวที่มีว่านตัวนี้อยู่ในองค์พระ มันถึงได้มีฤทธิ์มีเดชในการขับคุณไสยออกในตัว เออ ออกในตัว แล้วก็เป็นพลังงานพุทธคุณไปในตัว ก็ครับ อันคุณธรรมของเฮาเนี่ย เฮาสวดน่ะ กับพลังคาถาอาคมปลุกเสกนำ ก็เลยเกิดอานุภาพ เกิด ในวัตถุมงคลรุ่นนี้ ถ้าด้านโชคลาภเมตตาค้าขายก็ดีคือกัน ดีคือกัน เพราะมันก็มีว่านมงคล ว่านมงคล ว่านอันนั้นน่ะ ว่านเส้นได้จำน่ะ โอ้ แล้วก็พระคาถาต่างๆ ที่สวดอัดลงไปนำ ก็เลยเกิดอานุภาพขึ้นมาตรงนี้ให้เห็นที่ประจักษ์ แล้วก็อัน มันเป็น อันเฮาสวดไปมันเป็นของขับก็มี ของขับนี่คือแบบใดครับ ของขับมันนะครับ โอ้ ของขับ ขับบ่ดีออกไป โอ้ สวดพลังงาน สวดจิต พลังจิต เพื่อให้ไปอยู่ในองค์พระ เพื่อขับสิ่งบ่ดีในร่างกายของผู้คนออกไปนำ ครับ โอ้ แสดงว่าวัตถุมงคลรุ่นนี้ก็ถือว่า ต่อไปคือสิหาบ่ได้แล้วมั้งนี่ ถ้าหมดจากหลวงตาปางกับลูกหลานที่สร้างขึ้นมาก็คือหมดแล้ว ก็คือสิหาบ่ได้แล้วมั้งรุ่นนี้ ในแผ่นดินนี่ ครับ มันก็มีอยู่ผู้หนึ่งอยู่ทางอำเภอวาปี ครับ มันมาเฮียนนำอยู่พรรษาหนึ่ง โอ้ ก็เลยบ่ให้มันหมดดอก คาถาติครับ มาเรียน เออ มาเรียนธรรมนำล่ะ เลยบอกมัน เอาตัวนี้เด้อ นั่นดอก ครับ ครับผม เอา ผู้ใดอยากได้วัตถุมงคลรุ่นนี้ก็ติดต่อเข้ามาตามช่องทางที่แจ้งไว้หน้าจอนี้นะครับ